জলপান বিজেছিল কেন নক যাইছিল এটা কেন নক এটা হ্যাঁ চিলকপুর চক হ্যালো হ্যালো চিলকপুর চক বড়া ভোজি খাই দিয়েছিল বড়া দুইটা পিকআপ গাড়ি কি নেই सीनापड़ा कि कहाँ पड़ा गोटे बोल सीनापड़ा एक्सीडेंट अच्छा कही दियो कार खबर को फोन पान अच्छा हाँ हाँ कही दियो नहीं गाड़ी के नहीं